그리고 요즘에 어때? 커피 시장이 어때요? 예? 커피가 요즘 커피 시장 어떤 커피 시장? 좀 그것을 다양하다, 너무 다양해가지고 지금 찍고 있는 거 아시죠? 찍고 있는 스페셜티냐 아니면 커머셜이냐 아니면 중저가형이냐 시장이 세분화된 것 같아요. 세분화된 예, 엄청 시장이 세분화된 것 근데 이게 확실하게 근데 각자의 길을 가는 것 같아요. 각자의 길을 가는 마이크를 설치하는 스페셜티 하는 분들은 스페셜티 쪽으로 더 강화해서 가는 거고 거기서 이제 가격 가지고 하는 데는 가격까지 가는 거고 근데 진짜 이제 실력가들만 나와서 살아남는 것 같아요. 실력 없으면 이제 실력 없으면 죽어야지. 실력 없으면 이제 가서 다른 업을 전향을 하든가 그죠? 이쪽으로 가는 것 같아요. 그러게 양분화되네. 네. 그리고 이제 매장들도 되게 크게 들어오는 대형화돼가고. 대형화되고 네. 김포의 나인블럭 나인블럭. 지나가다가 이게 무슨 옷가게인 줄 알았어요? 네? 옷가게를 개조한 것 같은데 거기 자체가 네. 상권 자체가 거기가 원래 아울렛 매장이에요. 그 주변이 다 아울렛이었죠. 네, 네. 네. 그렇죠. 그러니까 거기도 아울렛 처음부터 그게 아울렛이었나? 아니죠. 아니 원래 그 네. 컨셉을 그렇게 들어온 거야? 아니죠. 이제 그렇게 큰 매장이 원래 그 나인블럭이 원래 저쪽에 저기 남양 저쪽이 경기도 광주 쪽에 있던 예, 데가 거기가 오리지널 이제 저긴데 지금 이게 세 번째인가 네 번째인가 그래요. 아 그래요? 예. 기업에서 아예 딱 체계적으로 컨셉 잡아가지고 자본가가 들어가요. 있네. 예, 자본가가 있어요. 근데 반고 그거랑 콜라보를 한 것 같더라고. 콜라보를 해서 예술하고 같이 접목시켜서 이렇게 전시장도 그 뒤에 가면 있어요. 아트 이렇게 아트 센터라고 전시장이 있고 그 반고흐 저거 있죠. 그림들 전시해놓고 그 구스 있죠. 구스 그 관련된 뭐 엽서라든가 뭐 머그잔이라든가 이런 거 있죠. 전부 반고흐 거 다 캐릭터 해가지고 팔고. 왜 나인블럭일까? 그까지 뭐 생각할 필요 없고. 그건 모르겠어요. 나인블럭. 근데 예전에도 오드리 카페 뭐 오드리 헵번 이런 것도 많이 했는데 캐릭터 좋은 거 다 안 실패했죠. 됐잖아요. 다 실패했죠. 근데 쟤는 될 것 같더라고. 네. 그러니까 되는 이유가 입지가 좋아. 네. 근처에 먹을 데가 없어. 그 뒤에는 신도시 깔고 있잖아. 그렇죠. 그래서 그 인구들이 차만 살짝 타고 오면 그렇죠. 공간을 아예 그냥 그렇게 넓게 빼버리면 승산이 있더라고. 다 채우는 거지. 네. 네. 지하에 그냥 빵을 자가 제조하고 트렌드다. 2층에 가면은 스파게티 같은 거, 브런치 같은 거 그거 하고. 철저하게 비즈니스적으로 가는구나. 네, 비즈니스. 그런 것도 설비도 투자라고 생각하고 그냥 오, 빵빵 완전 넣는 투자. 거고 제대로 K43 막 이런 거 비싼 거막 기계 갖다 놓고. 라마로 젓고 갖다 추출하고. 그러니까. 네. 그러니까 개인이 하려고 하면 이게 얼마인데 가성비 따지는 그렇죠. 걔네들은 그렇지 않더라고. 투자성으로 보는 거죠. 투자로 네. 보는 거지. 하나의 그냥 그런 건 살아남고 나머지 다 죽겠네. 네. 옷도 팔더라고요. 옷도 팔고 신발도 팔고. 그 용인에 가보면 저기 거기도 팔고 신발 팔고 컴퍼스가 팔고 이랬거든요. 네. 근데 좀 안 됐어. 네. 처음에 잘 되다가 그러니까 사실은 이게 어떻게 보면 일본도 이런 과정을 겪었거든요. 근데 일본은 지금 호황이니까 좀 좋아져 버렸는데 걔네들도 이렇게 바리스타 출신들이 나와가지고 카페 만들고 그러다가 옷 팔고 똑같아. 옷 팔고 신발 팔고 막 카레 만들고. 근데 이제 소규모로 걔들은 하죠. 근데 우리는 안 되잖아. 월세가 비싸고. 첫 번째 시장의 세분화, 양극화, 다양화, 양극화. 키워드가 그거네요. 그렇죠. 그렇다고 봐요. 대형 커피 체인의 출현. 그러니까 예전에는 진짜 그냥 어디 프랜차이즈식이었는데 이제 진짜 크게 기업형. 기업형으로 프랜차이즈. 대형, 초대형 카페들이 출현. 앞으로 더 어렵겠네요. 개인 업자들은 더 어려울 것이고.
개인들은 뭐 진짜 월세 올라가죠. 인건비 올라가죠. 그러다 보니까 가족 경영인데 뭐 두 부부가 운영해서 두 사람의 인건비가 나와야 되잖아요. 두 사람 인건비가 빼기가 쉽지가 어렵지. 않죠. 쉽지가 않으니까 이제 점점 이제 오픈할 때 한 3개월은 사장 얼굴이 밝아요. 점점 웃음이 없어져. 그 다음에 점점 어두워져. 우리 다 그런 과정을 겪고 있어. 자 이게 처음에는 웃으면서 얘기하지만 참 이게 그렇죠. 어? 처음에는 막 처음에 다 죽었어 그러고 나 일단은 바빠. 처음에는 바빠가지고 그거를 할 겨를이 없어. 우울해질 겨를이 없어. 왜 바쁘거든. 막 메뉴판도 하고 뭐 또 막 사고 사는 재미가 있어. 그쵸. 차리기만 하면 다 차리죠. 돈 주고 사는데 누가 그래서 뭣도 사고 그릇도 보러 다니고 차도 보러 다니고 그게 중요한 게 아니거든 사실. 인테리어 신경 쓰다가 진짜 근데 그게 팁인데 이게 카페를 준비하는 이 사장님들이 그 카페 메뉴 막 이런 거 뭐 기라데리 쓰니 뭘 쓰니 이런 게 아니라 이제 큰 그림을 보고 앞으로 뭐 자본은 돈은 어떻게 마련할 것이며 뭐 몇 개월 버티고 또 이렇게 됐을 경우에는 은행이자를 어디서 뭐 자본 조달을 할 것이고 사람을 어떻게 쓰고 어떻게 관리를 할 것이 이걸 해야 되는데 인테리어 문자가 안 맞는다고 막 스트레스 받고 막 이러다 보면 3개월 훅 지나가고 그렇죠. 네. 그러다가 보면 그러니까 결국은 이게 자영업인데 자영업을 운영하는데 좀 미숙하잖아요. 그게 사실은 그게 더 좋은 그게 더 경영이 더 우선이 돼야 되는데 이 커피에 빠진 사람들은 커피 기술에 너무 빠져버리고 다른 건 몰라. 경영에 대해서 신경을 안 써. 그러다 보면 뭐 대충 하는 거죠. 거기서 이제 딱 브레이크 걸리면 이거 왜 이러지? 다 잘할 줄 알았는데 가만히 따져보면 경영 처음이거든요. 그렇죠. 소규모 자영업 처음인데 그걸 모르고 이제 막 다른 거에 너무 집중하다 보니까 무엇이 중요한지 모르는 사실은 이게 자영업 경영자잖아요. 그렇죠. 가게 경영인데 그 중에 아이템이 커피인 것 뿐인데 이게 반대로 돼가지고 커피에 너무 몰입하고 뭐 물론 중요하지 않다는 게 아닌데 그것도 커피 기술도 물론 갖고 있지만은 이 자영업에 대한 기초 경영이라는 게 사실은 결국은 그 투자 대비 결과를 내야 되잖아요. 성과를 내야 결국은 경제적인 결과를 내야 지속 가능한 매장이 운영이 되는데 비용은 비용대로 들어가잖아요. 가만히 있으면 뭐 계약하는 순간부터 고정비라는 게 발생하기 시작하고 그거는 오로지 자기 몫인데 그런 계산 잘 안 하거든요. 뭐 언젠간 되겠지. 언젠간 되겠지가 벌써 계약 기간 끝난다 버리는 거죠. 그렇죠. 그러니까 이게 약간 발을 한 벌 빼가지고 쳐다보면 되게 사실은 이게 좀 민감한 부분인데 좀 웃겨. 그러니까 현실감이 없는 사람들이 있어요. 너무 많아요. 네. 실제로 많아요. 그러니까 이거 참 그거에 대한 밸런스를 잘 찾는 사람은 돈을 벌고 성공 카페로도 성공하는 건데 일단 첫 번째가 보니까 이걸 아까 말씀하신 것처럼 이거를 이제 칼국수집, 설렁탕집 같은 어떤 요식업, 자영업이라고 생각 안 하고 이 커피 하나만 어떻게 좀 잘하면 될 거라고 생각을 하는데 그게 큰 우선이지. 10년 전에는 그게 먹혔어요. 10년 전 뭐 좀 커피가 활성화되지 않을 때 왜냐면 그게 참신하고 사람들한테 뭔가 거리를 제공하고 이게 외국에서나 보던 그 문화가 우리나라에 들어오니까 좀 사람들이 호기심에 막 와서 이제 그렇게 했는데 지금은 상황이 달라졌다는 거죠. 왜? 지금은 정보가 다 오픈이 돼 버렸고 뭐 우리 동네 그 상권에만 가도 손쉽게 카페들을 다 찾아볼 수 있으니까 굳이 뭐 내가 그 인테리어 독특하고 맛있는 커피 너무 많아요. 많아서 과잉이죠. 너무 많아졌죠. 그러니까 결국에는 공급 과잉이죠. 이게 막 바리스타 무슨 학원 이런 데서 이제 계속 그 학원만 그 바리스타 자격증만 따면
이제 오픈을 해도 된다는 어떤 뭐 그런 공식처럼 막 오픈해버리고 그런 케이스도 많고 사실 갓 운전면허 딴 건데 그래가지고 레이싱을 하려고 하니 그렇죠. 실제로 레이싱을 해야 되는데 네. 그런 것도 문제고 또 자기 세계에 빠져 있는 사람도 문제고 너무 또 이걸 김밥집처럼 생각하다가 보면 또 아니거든요. 그렇죠. 이게 단순하지가 않거든요. 맞아요. 이게 굉장히 네. 이게 인테리어도 신경을 써야 되고 네. 분위기도 신경 이거 종합적인 맞아요. 사고를 해야 이게 되는데 종합적인 거예요. 이거 단순히 음식만만 가지고 생각할 수 없는 거고 예. 이거 되게 복잡한 것 같아요. 네. 그래도 뭐 카페로 좋은 성과를 내지 못했으니까 하지만 이제 뭐 감독이 뭐 꼭 스트라이크처럼 잘해야지 되는 거 아니잖아. 그렇죠. 얘기 낼 수 있는 거 아니야. 뭐 얘기를 왜 뭐 니는 인사복이냐 이렇게 말하면 할 말 없어. 그렇지만 그건 다른 문제라고 생각해. 볼 수 있는 눈은 있으니까. 여기 내가 얼마 전에도 가봤는데 두 부부가 저기 애인이 하는 것 같아. 처음에 남자랑 여자랑 같이 하더라고요. 커피 맛도 좀 그 정도도 괜찮아. 손님도 있더라고. 근데 우리 알잖아. 이 정도 손님 간격은 유지 안 된다. 크게 얻었어 가게를. 둘이서 뭐 열심히 해요. 초반에는 막 반갑죠. 막 사람들 왔다 갔다 하고 막 뭐 이렇게 쓸고 닦고 하고 뭐 화분 갖다 놓고 바쁜데 어느 순간 남자가 안 오더라고. 혼자 하고 있어요. 딱 두 가지 생각했지. 하나 안 되는구나. 안 되는구나. 인건비 안 나오는구나. 인건비가 안 나오는 거야. 차라리 남자가 그렇지. 딱 보이잖아. 취직을 해야 돼. 야, 너 여기 우리 둘이 있을 필요 없어. 이거 해서 200 나오는데 우리 둘이 해봤자 인건비 100만 원이야. 그렇지. 너 나가서 취직해. 딱 사이즈 나오죠. 그렇죠. 그러니까 그런 생각을 안 하고들 해요, 다들. 그렇죠. 그러니까 우리가 있잖아 공식이 하루 매출 얼마예요? 우리 20만 원이에요. 200만 원 가져가겠구나. 판이 딱 짜져 있어. 하루 매출 얼마예요? 30만 원이야. 300만 원 가져가겠구나. 딱 그렇게 되는 거지 뭐. 그래서 그렇게들 많이 그런 것들이 이제 고용이 불안하고 하니까 다 나와가지고 할 수 있는 게 카페거든. 그렇죠. 네. 손쉽게. 그리고 자기는 또 이제 아까 얘기 연장선상에서 이게 무슨 일 하세요 그러면 자영업입니다라고 얘기를 해야 되는데 커피합니다라고 하면 걔는 그냥 아웃이야. 그 순간 내가 보기에 너무 과격한가? 맞거든. 아니 이게 내가 하고 있는 일이 자영업이라는 걸 인정해야 되는데 뭐 카페는 자영업 아닌가요? 자영업 중에 제일 하단에 있는 자영업. 자영업이죠. 경쟁이 없는 자영업이죠. 우아하게 보이지만 밑에서는 엄청나게 발버둥 쳐야지 거기가 유의히 보이는 이 커피잔이 그렇죠, 이게 한 잔 얻기 위해서 개고생하는 거지. 또 그런 것도 안 하고 하는 사람이 있어. 이제 컨설팅 해주거나 하면 대기업에 다녀요. 그리고 한 달에 그리고 뭐 400만 원씩 뭐 이렇게 받죠. 근데 얼마 정도 원하세요? 얼마 정도 수익을 가져가기 원하세요? 그래도 자영업인데 내가 받는 월급이 그 정도인데 그래도 한 300에서 400 정도는 원합니다. 그렇게 하면 몇 평 정도를 원하세요? 평수가 작아 일단 그런 사람들 평수가 작고 테이블은요, 이런 테이블 어느 정도 나오잖아. 회전율을 보고 역산해서 들어가면 되잖아요. 그러니까 내가 그 돈을 벌기 위해 하루에 몇 잔을 팔아야 된다는 거를 역산해서 들어가 보면 그렇죠. 자기의 순이익에다가 이제 나누면서 계속 들어가는 거야. 매출이 나오는 거야. 매출이 나오면 그 매출을 나눠가지고 그래서 하루 쉰대. 25일 해가지고 나눠가지고 계산해보면 자기 역산하면 나오는데 그렇죠. 그 금액이 이제 예를 들어서 뭐 하루에 한 30에서 40만 원이 나와줘야 돼야지 자기가 원하는 그 정도 수준의 것을 가져가는데 그럼 하루에 3,000원짜리 100잔 이상을 팔아야 되는데 오피스 상권 아니고 일반 이런 로드샵이라든지 주택가에서 100잔 팔기가 어쨌던가요? 쉽지 않죠. 로드샵에 쉽지 않죠. 대면이 얼마 만에 접었죠 그때? 1년 2개월 만인가? 산증이. 네, 1년 2개월. 그렇죠. 네. 1년 3개월 정도 됐죠. 그런 생생한 얘기를 해줘야 돼요. 그렇죠. 텐트커피 구독자들은 그런 걸 원해. 맞습니다. 네. 이거 뭐죠? 대표님 안녕하세요. 여보세요? 예, 안녕하십니까? 네, 안녕하세요. 예.